ស្វាគមន៍មកកាន់អាកម្មនៃជំនឿហើយថ្ងៃនេះដែរយើងនឹងពិពណ៌នារឿងមួយដែលមានចំណងជើងថាព្រៃខ្លាក្រឡាខ្លួនវគ្គ2បន្ទាប់ពីអ្នកប្រមាញ់ធនត្រូវបានជួយសង្គ្រោះពីសំណាក់បងប្អូនអ្នកភូមិរួចមកគាត់ត្រូវបានដេកសម្រាប់ជាបាលខ្លួនអស់មួយរយៈធំនៅក្នុងផ្ទះរបស់គាត់ប៉ុន្តែសាក់សពតាភ្លុកដែលដេកស្លាប់ជាតម្រងសត្វខ្លាក្រឡាខ្លួនវិញនោះលោកតាផានមិនបានបញ្ជាឲ្យពួកអ្នកភូមិយកត្រឡប់មកស្រុកភូមិវិញនោះទេគឺទុកចោលនៅក្នុងពេលរិស័យចុងភូមិតែម្ដងនៅយប់ខែពេញបរមីពន្លឺព្រះច័ន្ទបានចាំងចាក់ចុះមកក្រោមតាមប្រឡោះស្លឹករិស័យមកប៉ះទៅនឹងសពតាភ្លុកខណៈនោះក៏មានផ្សែងខ្មៅមួយដ៏ចម្លែកបានលេចចេញពីសពតាភ្លុកអណ្ដែតចេញមកក្រៅរួចក៏ប្រមូលផ្ដុំរូបរាងជាសត្វខ្លាដំបងមួយដ៏ធំម្ដងទៀតហើយរំពេចនោះដែរខ្លានោះវាបើកភ្នែករបស់វាប្រែជាពណ៌ខ្មៅស្រែកក្រហមរំពងព្រៃនៅក្នុងពេលនោះផ្ទៃមេឃក៏ប្រែជាពពកខ្មៅងងឹតលិចចេញពីគ្រប់តំបន់ប្រាសាទមកបាំងនឹងពន្លឺព្រះច័ន្ទធ្វើឲ្យបរិកាសពេលនោះដូចជាងងឹតសំសុងអ្នកប្រមាញ់ធនពេលនេះក៏មានអារម្មណ៍ហាក់ដូចជានៅមិនស្ងប់សោះនៅក្នុងចិត្តព្រោះដោយសារតែពេលនេះគាត់បានឃើញស្រមោលនៃផ្ទៃមេឃប្រែខុសពីធម្មតានៅឯចុងព្រៃបើតាមក្បួនរបស់គាត់ដែលធ្លាប់ឆ្លងកាត់នៅហេតុការណ៍នេះប្រកបណាស់ពិតជាមានហេតុភេទចម្លែកជាមិនខានមិនយូរប៉ុន្មានផ្ទៃមេឃទាំងមូលក៏ចាប់ផ្ដើមមានផ្លេចបន្ទោផ្គររន្ទះព្រាកព្រាកខ្យល់បក់ខ្មូខ្មាញ់ដើមឈើតូចធំរេរាំទៅតាមកម្លាំងខ្យល់មួយស្របក់ក្រោយមកភ្លីងមួយមេធំក៏បានចាប់ផ្ដើមបង្អល់ធ្លាក់មកលុះដល់ព្រឹកឡើងពួកអ្នកភូមិបាននាំគ្នាចូលទៅក្នុងព្រៃដើម្បីដើររកផ្សិតព្រោះថាកាលពីយប់មិញមេឃមានភ្លីងធ្លាក់ប្រកបណាស់ជាមានផ្សិតរីកលូតលាស់ធំធំជាមិនខានឡើយដោយសារតែការយល់ឃើញដូច្នេះហើយពួកអ្នកភូមិបាននាំគ្នា4ទៅ5នាក់ដើរចូលទៅក្នុងព្រៃទាំងមិនមានការព្រួយបារម្ភអ្វីឡើយនៅក្នុងគ្រានោះនាយឆុងគឺជាមនុស្សដែលមានមាត់រប៉ិរប៉ោជាងគេពេលដើរចូលទៅដល់ពាក់កណ្ដាលព្រៃនៅសុកសុកនាយឆុងក៏ស្រាប់តែស្រែកថាពួកយើងឆាប់រត់ទៅមានខ្លានៅខាងមុខខណៈនោះធ្វើឲ្យពួកអ្នកភូមិទាំងអស់ចាប់ផ្ដើមនាំគ្នាភ័យស្លន់ស្លោក៏ចាប់ផ្ដើមរត់មកបែរគ្នាហើយស្រែកថាខ្លានៅណាទៅពួកយើងប្រុងប្រយ័ត្នទាំងអស់គ្នាកុំដើរបែកគ្នាអស់សោះអ៊ំខ្ញុំនិយាយលេងទេមានខ្លាមកពីណានៅក្នុងព្រៃនេះមិនមានទេយីអាឈ្កូតនេះពួកយើងខំតែភ័យស្មានតែមានខ្លាមែននៅក្នុងព្រៃឯងមិនគួរនិយាយដូច្នេះឡើយហើយអ៊ំគ្រាន់តែនិយាយលេងដើម្បីញ៉ាំងបរិយាកាសសោះហ្នឹងក៏ខឹងដែរយីអាស្អីគេនេះដូចមិនដឹងស្អីសោះមិនទាន់ជួបរបស់ពិតវាមិនដឹងមែនទៅខ្ញុំសុំទៅអ៊ំបន្ទាប់ពីនិយាយគ្នាមួយស្របក់ពួកអ្នកភូមិក៏បន្តដំណើរចូលទៅក្នុងព្រៃទៀតព្រោះពេលនេះនៅដើមព្រៃពុំសូវមានសត្វឡើយដល់កណ្ដាលព្រៃជ្រៅគ្រប់ដើមឈើទាំងអស់មានសភាពធំធំមែកធាងបាច់មែកសាខាគ្របដណ្ដប់ដងផ្លូវត្រជាក់ស្លុបទឹកសន្សើមដែលដក់ជាប់ទៅនឹងស្លឹកឈើក៏មិនទាន់ស្ងួតហើយអាកាសធាតុថ្ងៃនេះមេឃឡើងស្រទុំពុំមានបើកថ្ងៃឡើយសត្វបក្សីដែលនៅទីនោះពេលឃើញពួកអ្នកភូមិដើរចូលទៅក្នុងព្រៃដូច្នេះក៏នាំគ្នាប្រប្រាស់ហើបអើពេញព្រៃពឹកសាខណៈនោះធ្វើឲ្យអ៊ំចូចគាត់ចាប់ផ្ដើមមានអារម្មណ៍មិនសូវល្អឡើយគាត់បានងើយក្បាលទៅលើមើលហ្វូងសត្វដែលហើរចេញយ៉ាងប្រញាប់ប្រញាល់ហាក់ដូចជាមានហេតុអ្វីមួយខុសប្រក្រតីដូច្នោះដែរមិនមែនផ្អើលដោយសារពួកគាត់ឡើយហេគ្នាយើងឆាប់ត្រឡប់ទៅក្នុងភូមិវិញទៅវាហាក់ដូចជាមិនសូវស្រួលទេពេលនេះយើងហាក់ដូចជាចូលមកដល់ព្រៃកាន់តែជ្រៅហើយខ្ញុំមានអារម្មណ៍មិនសូវល្អសោះពេលនេះយើងឆាប់ត្រឡប់ទៅវិញទៅគ្រាន់តែអ៊ំចូចនិយាយរួចក៏ស្រាប់តែពេលនោះក៏មានសំឡេងក្រហមមួយបានរន់ឡើងធ្វើឲ្យសត្វមរឹកជាច្រើនដែលនៅក្នុងព្រៃនោះបានរត់ឡើងត្រត្រែងសរសាច់នៅក្នុងអំឡុងពេលនេះពួកអ្នកភូមិចាប់ផ្ដើមនាំគ្នាមកឈរទល់ខ្នងគ្នាដើម្បីដឹងថាសំឡេងដែលក្រហមនោះចេញពីជ្រុងខាងណាសំឡេងក្រហមរបស់ខ្លាបានមកកាន់តាគៀកមករកពួកគេហើយពេលនេះដោយសារតែទ្រាំទ្រនឹងស្ថានភាពភ័យខ្លាចមិនបានអ្នកភូមិម្នាក់ក៏បានរត់ចេញពីក្រុមសម្ដៅទៅភូមិវិញតែមិនទាន់រត់បានប៉ុន្មានផងក៏ស្រាប់តែលេចចេញនៅខ្លាដំបងមួយយ៉ាងធំក៏ហក់មកសង្គ្រោះពីលើអ្នកភូមិនោះតែម្ដងធ្វើឲ្យអ្នកភូមិដែលបានឃើញនូវទិដ្ឋភាពដ៏សាហាវនោះក៏នាំគ្នារត់ចែកជើងគ្នាភ្លាមអ្នករាល់គ្នាបានរត់បែកផ្លូវគ្នាពេញទាំងក្នុងព្រៃមិនដឹងថាទិសដៅទៅណាទេនៅពេលនេះអ៊ំចូចនិងនាយឆុងបានរត់ទៅតាមគ្នារហូតចូលទៅដល់ព្រៃជ្រៅកាន់តែជ្រៅទៅក្នុងព្រៃពេលនេះគាត់រត់ហាក់ដូចជាបានឆ្ងាយល្មមទៅហើយមិនឃើញមានសត្វខ្លារត់មកតាមគាត់ឡើយ
ông ปีนี้ยืนรุดมาดอนาหอยมือตื้อมันเคยมีคราดในยืนดิเต้หอยจ่อไอ้นาเนี่ยพุ่มใส่ทิศมันดังทับปุกีตนาเต้เนี่ยปีนี้อมจู่ไอ้ยืนถือไม่ดังบ่ยืนรุดเนื้อจีมุ้ยขี้นั่งไอ้เลยสับแต่บัดขี้อ้อเธอหอยไอ้เนื้อตีนี่มันดังจีกันไล่นาเต้ยืนมันดังเต้ประหารจียืนมุ้งเวนงเปรย์นี่หอยมือตื้อเฮ้ยอมไม่ปานในยืนจังเขียงคราดนะอมยี่อาศัยกินนี่กรอนไตจังจังยมได้เขากบาลายมากระยอเลยเฮ้ยได้ซาตายอมโจยหนึ่งเนี่ยภูมิใส่ตีสบ้านมุ้งเวงทีนี้บัดออกตัวเฮ้ยขมิ้นจำเริ่มไว้กราบปีนี้ช่องหนึ่งอมโจยตรดาบันต่อตีสในขนมเปรย์นี่เล่าอีปุกวัดบ้านดาดอจะลองตึกมุ้ยได้กำปองแต่โฮกัดจะลองทมอสเร็จเร็จได้เคยดิฉันเนี่ยกอดดาตื่นสมดาตื่นลองตึกมันตอนตื่นดาตีนุพองก็ซาตายเลยจังหนึ่งปูเนี่ยตามุ้ยอย่างทมปันดามเชื่อลูนหมกกัดปีหมกกวัดเพื่อเอาในช่องหนึ่งองโจ้ก็ชอลางจะหอมอดรวมมันได้คืนปูหัวไว้ทงดิฉันเลยองโจ้ก็จิมนุจ้าดำเมียนเอาไปจิมเนื้อเป็นนู้ก็ก็อายตังสมาไรบ้านกอดกับบานเลือกได้สัมเพียบวงสูงดำจ้าไทยระซาปรีเอาหมกจุยไทยระซาดอกโกนเจ้ารวมเป็นนู้ปูดทงนู้ก็บานบัดมันดังทาวีตนาโนเตองโจ้หนึ่งในช่องก็บานรุ่ยพดกรุณาในขนมเกลียนุ่มดองเตี้ยบายืนกระเล็กมือเนี่ยภูมิเซนเตียสได้เตยรถใบเคลียกันปิดคลาโดยเคลียนุได้ปู่มือบ้านรถมกดอลขนมภูมิวิ่งยังเรียงกายปูปิงจะได้รถบัวมกดอลขนมภูมิวิ่งปู่มือกอดบ้านปราบเตยเนี่ยภูมิท่าในขนมเปรย์จงภูมิในปีนี้มีสัตว์คลาไปลือดิฉันเนี่ยอมพานได้จิตจักตุ้มกับบ้านดาวสำดาวตึกเตี้ยเนี่ยประมาณทนดำใบปราบเรื่องสัตว์คลาได้ในใต้บรรทออมีในขนมเปรย์จงภูมิกรอนแต่ลือดิฉันเนี่ยเพลียมเนี่ยประมาณทนก็ประยับยกกำเพลิงหายได้โจตึกขนมเตี้ยตุ้มเอาดำใบส่วนน้อมอมปีเนี่ยภูมิเซนเตี้ยได้เตยเปรย์จีมวยขี้ตาปุกเกยังไม่เท่าปู่มาอชิมนุมันเนี่ยได้รุดรุ้ยหอยมกนงพุ่มวิ่งบ้านกอดบ้านรีปรอบทากาปีดำบงไล่ปู่กอดบ้านนอนคณีจังปิดพุ่มตัวรบสัตว์ในขนมปรีก็สับตายประเตี้ยนึ่งสัตว์คลาดำบงมวยอย่างทุ่มหอยวิบานหอกมกวีประหาปู่เก๋แต่มาดองมันดาเอาปู่เก๋เตรรุดใบใจคณีจัดใจอ้อมันดังทัศลับหรือกระโหลกเล่าในปีนี้ปู่มาอ์กอดบ้านมันตอปราบเตี้ยท่าเป็นนุกอดบ้านเคยคลานุมีนพเนจรหลังมือหอยมีนสายใจปีกลางหมกเตี้ยเนี่ยประมาณทนบ้านลือดิฉันหอยกอดบ้านดังเพลียมถักคลานี้ประกอบจิปรีคลาจิมันขั้นกอดบ้านยกกรอบกับเพลิงตื่นสดมุนอกุ้มดำใบสำลับปรีคลาเปได้ปิดทีจับสอบกรุบกอดนังอมพานนังเนี่ยภูมิใส่เตี้ยบ้านนอมขณีทวดำนาตะขนมปรีดำใบตามรกเนี่ยภูมิใส่เตี้ยได้บัดคลุนเนี่ยประมาณทอนหนึ่งเนี่ยภูมิบ้านดาวตามเพลย์ตึกนงปรีก็สลับแต่เคยสะสอบเนี่ยภูมิมันเนี่ยตระบ้านได้สลับเชี่ยวบ่มไนเนี่ยประมาณทอนบ้านดังเพลียมถ้าสะสอบนี้ตระสัตว์คลาคำซีจีมันขั้นเนี่ยประมาณทอนกอดกบาลนอมเนี่ยภูมิทเวทเนอจอมจอมหนังดามเชื่อโดยการปีเปมนได้บรรทบปีทเวรุ้ยปุกวัดบุญเนี่ยบ้านตื่นเลอะเทอนู่รงจำสัตว์คลาหมกซีบ่มไนสะสอบได้ในซอลเนี่ยประมาณทนนั่งเนี่ยภูมิบานปูนสงอมในเลือนู่อย่างยู่แต่มันเคยอย่างไวซ้อปันแต่มุ่ยสระบอกกลอยมกก็ทรัพย์แต่เคยปูมาได้เมียนระบัวในขนมภูมิบ้านได้เจงมกปิดขนมปรีหายสันดาวมกกันไล่ปุกเกอองผ่านบานเคยเพลียมเป็นนู่กดกบานในใจติดกันปูมาหายสูนนอมปูมาถ้าหายเอาไว้บ้านจีปูมาตลอดมกขนมปรีนี่แต่งแต่ครูนในเมียนระบัวหายมันคลายสักคลาสีจังเนี่ยประมาณทนเคยเพลียมเนี่ยประมาณทนดังเพลิดฐานนี้มันแมนจีปูมาเล่าอีนี้กรันไตจีสักคลาได้กระลาครูนจีมนุกไตปนนอมันแมนจีปูมาปิดประกอบเล่าอีเป็นหนูเนี่ยประมาณทนบานไซปิลเลอร์มกท่าเนี่ยปูมาไอเด็กบานจีมกตินิติสมันคลายคลาคำซีติเอโอ้ยมกตินิคลายเนี่ยรอคลีรองเนี่ยพบดอกเต็มมันเคยดังน่าตึกยมกตินิยมกระทาคือยอมบอกเต้นได้ตื้อหนึ่งช่วยบังคับเพลินตอนแรกต้องออกในสู่รอกฉับชอบบอกรุมปิดหนูเนี่ยประมาณทนมันในใจจะนอนติดไล่กดกบาลเลิกกับเพลิงบังตำรองเตอร์ปูมาแต่มาดองเป๊ะบังเตอร์ปูมาเพลียมเพลียมเพลียมหนูปูมาก็ปลายคูนจิตสัตว์คลาดำบองเราทมเพลียมเอาใส่ปลาปรีเนี่ยภูมิในเนื้อตีนุสเตอร์ตายมันชื่นหนุ่มได้ได้ท่าไว้ได้ปูมาของคงจะโชว์นี้คือจีบรีคลาคลาครูซอกปูเนี่ยผมนั่งเนี่ยประมาณบางกลุ่มคลิปบางอย่างโหดตัดดอกปรีคลาตัดบางงอกเนินนั่งกันไล่
ปคลางงอบวิ่งก็คลายครูนแต่เจียตาพลกมาดองเตี้ยเป็นนุเติบเนี่ยประมาณทนหนึ่งอมพันดังทาเปคลานี้เลิกมนเวียมันตอนงอบเตะลูกดอกตกหลังเนี่ยประมาณหนึ่งอมพันหนึ่งเนี่ยภูมิเซนเตี้ยก็นอมสะซับตาพลกตึกดดเจ้าดับใบจีเวียงวิญญาณปรีคลาหมกโจสันทัดกอดเตี้ยหายใส่หรือปรีคลากราครูนแบบปีก็เติบบานไปจบแต่ตรมเน่หายบะมีนจะล็อกฟักขาดตรังกันไหนนะก็สมเมตตาคันเตะไปตัวปีสนะบอมโอนเปรมันตุสนาหายเข็มบัดก็สลอนออนกายกรุบลีจุดขีดในเปลวเลนกรอยบายบายชกชกบอมโอนในมีนแบบใบเตี้ยนะยังแบบใบบอมโอนนั่งดังท่าอมโจยหนึ่งเนี่ยช่องหนึ่งตีจีอย่างน่าห้อยออกก้นบายบาย